안녕하세요. 연희, 비니, 지니입니다. 오늘은 뭐 할 거예요? 비밀이에요. 자, 소리 몰라요. 들어봐봐. 소리를 들어봐봐. 뭘까? 나 이거 뭐. 키즈조이. 땡. 이게 아닌 것 같아요. 꼬치를 들고 왔어 지금 이거. 그게 힌트야. 오치가. 뭘까? 탕후루? 자, 이거 위에서 뜯어보세요. 뜯어보세요. 저번에 봤던 그거 아니에요? 코코젤리. 맞아. 글쎄. 뜯어보세요. 빨리 뜯어보세요. 맞을 것 같은데. 아니 분노의 발사라고요? 아, 분노에 주먹질하지 마시고요. 분노의 발사. 이거 이거 하지마. 오. 분노다. 스티븐 거. 엄청 오. 궁금해서 못 찾겠지. 와우. 다 뜯어. 이제 이거 되게 단단히 됐다. 뭐야? 이게 미국에서 왔어요. 미국? 힌트는 또 해외 직구로. 블루다. 아니네. 과연 무엇일까? 아니. 색깔이 파란색일 수도 있고 파란색이에요. 나도. 안에는 빨간색 뭐야, 색깔이 뭐야? 있어요. 뭐야? 우와. 짜잔. 근데 꼬치는 이렇게 끼워서 먹을 거예요? 네, 그렇게 잘 먹고. 자, 보여줘봐요. 보여줘봐요. 엄청 많아. 이거 이거 100개 손 아파, 손 아니에요? 아파. 이거 100개 아니에요? 이거 몇 개냐면 세요. 저가 이거요. 그 뭐지? 저는 손으로 먹을 거예요. 호성사 문구사. 포장마에서 저가요 엄마한테 사달라 그랬는데 엄마 너무 비싸다고 인터넷으로 손으로 사준다 먹을 그랬는데 진짜 사줬어요 아, 여러분. 손으로 먹고. 자, 으짜. 우와. 오, 어떡해요. 이거 먹어볼게요. 보여주면 돼. 먹어볼게요. 피 보여도 돼요? 네. 한번 먹어보세요. 우와, 엄청 많아요. 우와. 우와, 실컷 먹어보세요. 세상이 이러지고. 네가 어제 꿈을 껐는데. 여러분. 이거 뜯어주세요. 뜯어줄게요. 엄청 많아요. 진짜. 이거 근데 이거 너무 오랜만에 보는데? 닮아서 서 약간. 와! 이거 봐요. 중. 지구. 지구. 이렇게. 하나 더 뜯어줄까요? 됐다 이제. 여기 또 하나 더.
이렇게 그려서 뚜껑을 이렇게 내면 고젤리 같다. 시끄러워요. 시끄러워요, 조용히. 어디다, 소리도 이거 건조를 하는 것 같아요. 좋아. 티슈를 닦았어. 여러분, 전 이렇게 못하지요. 안에 무슨 맛이에요? 안에. 나는 딸기 맛, 저는 코코 젤리 맛. 그게 포도 맛이에요. 이게 너무 셔요. 쉬어요, 안에. 차례 차린 뒤에. 이것도 맛있죠? 네. 너무 많이 먹지 마요. 네. 네. 너무 많이 먹으면 그래, 배 아파. 진짜 오늘 토해요. 배 아파. 그래요, 저요. 이제 그만 이거 한 개 먹고 가룰래요. 아니. 먹을래요? 저는 토할게요. 눈알 젤리. 젤리. 뜯어줄까요? 아니요. 저기서 턱 튀기는 소리 좋은데 이게 안 뜯어져요. 손이 빠져요. 이렇게 됐는데. 붙었대. 붙었어요. 고민 중. 그래서 더 안 되네. 슬라임 같아. 코젤리처럼 이렇게 됐어요. 왜 팍 했는데. 이거 조심해야 돼, 이거 되게. 날카로워서. 저도요. 이빨 그거 엄마가 이것처럼 뽀득하게 이렇게 비었어요. 이거 봐요. 이렇게. 한 개만 더. 이거 봐요. 잠깐만 안 보여. 뱅이 안 보이지. 이거 보면 호박 같아요. 아치. 진짜 여기. 내가 저번에 나 해도 돼. 아야. 옳지. 일단 전두 개만 먹고 갈 거예요. 두 개만 먹어보면 많이 다 이거 만들어 마카롱 봐. 같은데? 다들 진이도 여기 두 개요. 이거 마카롱 같지 않아요? 너무 예뻐요, 색깔이. 잠깐만요. 보여줘 볼게요. 진이 여기 있잖아. 썸네일 찍을래요. 이거. 여기 있네. 이렇게 했어. 어때지는? 근데 완전 마카롱 같이. 한 개는 뚱뚱한 한 개는 날씬해.
한번 먹어볼게요. 아, 썸네일 찍어야지. 썸네일. 썸네일. 자, 썸네일 썸네일. 찍으러 고고씨. 자, 어떻게 할 거야? 왜 안 보여? 나 이거. 자, 썸네일. 비니 좀 앉아야 될 것 같아. 비니가 안 보여. 썸네일. 먹는 척. 옳지. 전 이렇게 찍었어요. 한 개를 그냥 전 꼬치 먹을래요. 응, 같이 먹어요. 다 먹었어요. 안녕, 가십니까? 등산배 지구젤리. 진짜. 지그재님 아빠. 제가 좀 맛있는데 안에 그 동굴 같죠? 동굴. 안 먹을래요. 이거 싫어요. 하게 먹을래요. 너무 많이 먹으면 뜨거워. 질려요 이게. 이게 많이 여러분 이게 지그재미가. 막 눌렀는데 이렇게 됐어요. 이거 먹어요. 근데 이거 언제 다 먹어요? 왜 피가 줄? 이거 몇 개인지 안 세어봤어요. 아 이거 뚜껑 이거 뚜껑으로 이렇게 둘. 자, 내가 둘. 앉아. 네 개. 아 비냐고 진짜 안 되라고. 여덟, 열다섯. 일단 15이에요. 그쵸. 이거는 15이고. 왜? 다리 좀 비켜봐, 불편해. 이게 60개 들어있는지 그럴걸요? 100개 들어있는 것 같아. 100개입니다. 피가 둘. 죄다 영어로 써있어요. 근데 어른이 영어를 안 잖아요. 죄다 영어로 써있죠. 먹어볼래? 저거 엄마 핸드폰 아니야? 아빠 그거 발 밑에 받아줄 거야. 그냥 만져봐. 그래요. 이거 안 먹을래요. 키 만졌는데 어깨 만져. 나 운동하다가 이렇게 왔어? 응. 오, 딴딴하네. 우리 안 먹을래요. 우리 생겼다고 엄마한테 먹지 달아가네. 이것도 계속 먹으니까 달죠? 맞죠? 실컷 먹었어요? 이거 실컷 먹었어. 자, 이제 인사하고, 다 같이 인사하고. 안녕. 아, 잠깐. 안 돼. 자, 인사는 항상 다 같이. 엄마 진짜? 앉아. 저 앞에. 다 뭐지? 이거 포트 뭐야? 걔는 있지. 팔도 깼어? 팔도 깨진대. 자, 됐어? 이제 이제는 엄마 3단이다. 이제 됐어? 자, 이제 진아 이제 됐어? 꽃도 진이지. 진이 안 하잖아. 자, 이제 인사해볼까? 하나, 둘, 셋. 구독과 좋아요 눌러주세요. 알림 설정입니다. 안녕. 앉아서. 왜 그래? 와, 다 튀었어. 안녕. 우리 6개, 6개, 6개.